আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম প্লামর সটি। প্লামর সটি বানানির লাগি ইখানো নিছি আমি 2 কিলো প্লাম। প্লামরে আমি ওয়াশ করিয়া ভালা করি নিছি। এখন আমি প্লামরে ছোটো ছোটো করিয়া কাটিয়া নিমু। দেখো, খুব সুন্দর প্লামর কালার। অত ছোটো না করলেও অইবো, বয়েল যে সময় করমু এমনেও গলি যিবো। তারপরে আমি ব্লেন্ড করিয়া নিমু, বয়েল করিয়া। বয়েলর লাগি আমি কুকারে বয়েল দিছি। একটু সল্ট অ্যাড করমু আমি, হাফ টি স্পুন। এখন লিড দিয়া কভার করিয়া রাখিলাইমু 2 থাকি 3 মিনিটসর লাগি। 3 মিনিটস অই গেছে। কুকারর ফ্লেম কন্টিনিউ মিডিয়ামো রাখমু। একটু পানি দিলে ভালা অইবো। এখন আমি 1/4 কাপ পানি অ্যাড করমু। আবার লিড দিয়া কভার করিয়া রাখিলাইমু 5 মিনিটসর লাগি। 5 মিনিটস অই গেছে, দেখো। এখন আমি কুকার থাকি লামাইলাইমু, লামাইয়া একটু ঠান্ডা করিয়া ব্লেন্ড করিয়া নিমু, আর সিড ফালাই দিমু। ইখানো আমি দিছি 1/4 কাপ থাকি একটু কম দিছি তেল, আর দিছি দারচিনি, এলাচ, আর দিমু 1 table spoon garlic. গার্লিকরে আমি খুব ছোটো ছোটো করি কাটিয়া নিছি। এখন অ্যাড করমু 1 teaspoon chilli flake, half teaspoon chilli powder, half teaspoon cumin powder, half teaspoon coriander powder. যখন garlic brown colour অই গেছে, light brown colour, তখন আমি দিলাইছি। এখন ব্লেন্ড করিয়া রাখা প্লাম ঢালিয়া দিলাম, প্লামর পেস্ট। কন্টিনিউ লাড়তে থাকমু যতক্ষণ পর্যন্ত ড্রাই অইছে না। দেখো, ড্রাই অইতে অইতে কালার চেঞ্জ অই গেছে। এখন আমি অ্যাড করমু 1/4 কাপ সুগার। সুগারটা একটু কম দিলে ভালা অইতো। সুগার দেওয়ার বাদে দেখো একটু পানি ছাড়বো। এখন একটু চিলি ফ্লেক দিমু হাফ টি স্পুন, দিয়া লাড়িয়া আমি কুকার থাকি লামাইলাইমু। রইদো শুকানির লাগি একটা ট্রে নিছি আমি, ট্রের মধ্যে এখন ঢালি দিলাম। এখন উপরে একটু চিলি ফ্লেক দিলাম। এখন রইদো শুকানি দিলাইমু, শুকানির পরে আপনারারে দেখাইমু। প্লামর সটি ড্রাই অই গেছে, দেখউক্কা। ট্রের মধ্যে দেওয়ার আগে আমি একটু তেল ব্রাশ করিয়া নিছিলাম, যাতে ড্রাই অওয়ার বাদে ইজিলি উঠিয়া গিয়ে। দেখউক্কা, উঠি গেছে। এখন আমি ছোটো ছোটো করি কাটিয়া নিমু। প্লামর সটি রেডি। দেখো, খুব সুন্দর অইছে সটি। শুকানির পরেও তার কালারটা খুব সুন্দর অইছে। দেখো, খুবই মজার অইছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনে ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম রহমতুল্লাহ।